చాలా బాగున్నాను. ఎప్పటిలాగా నేను ఈ రోజైతే మాత్రం వంట చేయట్లేదు. మంచి హోమ్ రెమెడీతో మేము ముందుకొచ్చేసాను. అది ఏంటంటే శీతాకాలం వచ్చేసింది కదా! వర్షాకాలంలోను, శీతాకాలంలోను పిల్లలకి కామన్‌గా వచ్చేది దగ్గు, జలుబు. ఆ దగ్గు, జలుబు బారి నుంచి ఎలా బయటపడాలా అని మనం ఆలోచిస్తూ ఉంటాం. ఎక్కువ మందులైతే మనం వాడలేం పిల్లలకి. ఈ ప్రాబ్లమ్ నేను ఫేస్ చేస్తూ ఉంటాను. ఎందుకంటే మా బాబు ఆర్యకి ఎప్పుడు దగ్గు, జలుబు ఉంటూనే ఉంటుంది. అందుకని నేనేం చేస్తున్నానంటే కొత్తగా హోమ్ రెమెడీనే చేస్తున్నాననమాట. నేను మందులైతే వాడట్లేదు. ఆ రెమెడీని నేను మీకేంటో చూపించేస్తాను. రండి. తమలపాకు కావాలి. ఒక పెద్ద తమలపాకు తీసుకున్నాను నేను. నా దగ్గరైతే తాజాగా తమలపాకు దొరకలేదు. ఇది జస్ట్ కొంచెం ఎండిపోయినట్లుంది. కానీ మీకు దొరికితే మాత్రం తాజా తమలపాకు వాడితే ఎక్కువ జ్యూస్ వస్తుందనమాట మనం దంచినప్పుడు. నెక్స్ట్ తులసాకు తీసుకున్నాను. తులసాకు కూడా నాది తాజాది కాదు. నేను ఫ్రోజన్ చేసుకున్నాననమాట. ఇండియా నుంచి తెచ్చుకుని ఇలా జిప్‌లాక్ బ్యాగ్‌లో పెట్టుకుంటే మీకు ఎన్ని రోజులైనా తాజాగా ఉంటుంది. నేను డైలీ తులసి వాటర్ కూడా తాగుతాను. హెల్త్‌కి చాలా మంచిది కదా! నెక్స్ట్ మీకు ఇది తాజాగా దొరికితే తులసాకు కూడా తాజాగా వాడుకోండి. నెక్స్ట్ తేనె. మంచి తేనె ఉండాలి. దంచుకునే రాయి. ఇప్పుడు ప్రాసెస్ ఏంటో చూద్దాం. ఇలా ఒక చట్రంలాగా తీసుకున్నాను. ఎందుకంటే మా గ్యాస్ ఇలా ఉంటుంది కదా! ఇది ఇండక్షన్ స్టవ్ కాబట్టి నేను ఇలాంటిది పెట్టుకున్నాను. పెట్టుకొని గ్యాస్ ఆన్ చేసుకోవాలి. గ్యాస్ ఆన్ చేసుకున్నాక ఈ తమలపాకు ఉంది కదా! ఇది చక్కగా కడిగి శుభ్రంగా తుడుచుకున్నానమాట. దీన్ని ఒక్క 1 సెకండ్ పాటు వేడి సెగ చూపించాలన్నమాట. అంతే. మరీ ఎక్కువసేపు అయితే మాత్రం పెట్టకండి. మొత్తం ఎండిపోతుంది. అప్పుడు జ్యూస్ రాదు. ఇలా ఒక్క నిమిషం ఇలా జస్ట్ ఒక కొంచెం కలర్ చేంజ్ అవుతుంది. మీరు డైరెక్ట్ గ్యాస్ మీద ఉంటుంది కదా ఇండియాలో, గ్యాస్ మీద కూడా మీరు డైరెక్ట్ ఇలా పెట్టేయొద్దు. జస్ట్ దూరం నుంచే చూపించండి సెగ. మనం ఇలా వేడి చేసుకున్నాం కదా తమలపాకుని, దాన్ని ఇలా చిన్న చిన్న ముక్కలుగా తుంచేద్దాం. చెప్పాను కదా నా దగ్గర కొంచెం ఎండిపోయిందని. అదే తాజాదైతే భలే రసం వస్తుంది. జస్ట్ ఇలా చిన్న చిన్న ముక్కలుగా చేసేయండి. చేసి చిన్న దంచు డ్రైలో దంచుకోండి బాగా. నా తాజాది కాదు కాబట్టి నేను ఒక 2 డ్రాప్స్ వాటర్ వేస్తున్నాను దీనిలోంచి జ్యూస్ బయటికి రావడానికి. దీన్ని మెత్తగా దంచుకుందాం. ఇలా బాగా దంచుకున్నాక ఒక కప్పు తీసుకుని దీనిలో ఒక 10 చుక్కలు పిండాలి. మీరు వయసును బట్టి వేయాలన్నమాట. ఒక ఏడాది పిల్ల అయితే ఒక 10 చుక్కలు అలా చూసుకుని డోస్ మీరే పెంచుకోవచ్చు. నేను ఇప్పుడు మా బాబుకి 4 ఇయర్స్ అనమాట. అందుకని ఒక 15 డ్రాప్స్ దాకా వేస్తున్నాను. చెప్పాను కదా తాజాదైతే మీకు ఇంకా జ్యూస్ వస్తుంది. నాది జస్ట్ ఎండిపోయింది కాబట్టి ఇలా ఉంది. ఇలా పక్కన పెట్టుకున్నాను. తర్వాత తులసాకు వేసుకుంటున్నాను. ఈ తులసాకు కూడా నేను చక్కగా కడిగి తెచ్చుకున్నాను ఇండియా నుంచి. దీన్ని కూడా మనం మెత్తగా దంచుకుందాం. చూసారు కదా, ఇది కూడా దీనిలోంచి కూడా ఇది తులసి ఆకు 10 డ్రాప్స్ అయితే మనకి తమలపాకు కూడా ఒక 10 డ్రాప్స్ వేయాలన్నమాట. నేను అది కూడా ఒక 10 డ్రాప్స్ దాకా వేసాను. చూసారా, జ్యూస్ ఇలా వస్తుంది. దీనిలో ఫ్రెష్ తేనె మీ టేస్ట్ని బట్టి కలుపుకోవచ్చు. పిల్లలు ఎక్కువ కొంచెం తీపి తింటే తేనె మంచిదే కదా దగ్గు వచ్చినప్పుడు. అంటే కొంచెం తమలపాకు వగరు ఉంటుందిగా, ఆ వగరు పోతుందన్నమాట తేనె వల్ల. అందుకని మనం ఈ తేనె వేసి బాగా మిక్స్ చేసుకుందాం అన్నమాట. ఇలాగా చూసారా ఎంతో చక్కగా తయారైపోయింది రసం. ఇది మీ పిల్లలు ఇష్టంగానే తింటారు. ఎందుకంటే దీంట్లో తేనె కూడా కలిపాం కాబట్టి పెద్ద ప్రాబ్లం అయితే ఉండదు. ఇవన్నీ న్యాచురలేనండి. ఇది మీ పిల్లలకి ఇవ్వడం వల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. ఇది మీరు చక్కగా వాడుకోవచ్చు. ధైర్యంగా కూడా ఇవ్వచ్చు. ఎందుకంటే రెగ్యులర్గా హోమ్ రెమెడీలు చేసుకుంటేనే పిల్లలకి మంచిది కదా. ఎక్కువ మనం బయట మందులు కొని వాడే కంటే కూడా. దీన్ని ఉదయం సాయంత్రం 2 సార్లు పట్టించవచ్చు. ఇలా పట్టిస్తే మీకు ఒక 3 డేస్లోనే 3 డేస్ రెగ్యులర్గా పట్టించండి. మీకే ఈజీగా తేడా తెలుస్తుంది అనమాట.
వచ్చేసి ఇంకో చక్కని హోమ్ రెమెడీ ఉందండి. దానికి కావాల్సింది ఏంటంటే కరక్కాయ. ఇలా ఉంటుంది కరక్కాయ. మీకు ఏ షాప్లో అయినా దొరుకుతుంది, కిరాణా షాప్లో అయినా దొరుకుతుంది, ఆయుర్వేదిక్ స్టోర్లో అయినా దొరుకుతుంది. ఇది ఎంత బాగా పనిచేస్తుందంటే అంత బాగా పనిచేస్తుంది. నేను ఇప్పటికీ ఇది వాడతాను. ఇది మనం పెద్దవాళ్ళం అయితే జస్ట్ ఈ కరక్కాయని దంచుకుని చిన్న ముక్కలుగా చేసుకుని దగ్గు వచ్చినప్పుడు మనం బుగ్గను పెట్టేసుకుంటే మనం ఆ జ్యూస్ వస్తుంది కదా, అది మింగుతూ ఉంటే మనకి దగ్గు 2 డేస్లో తగ్గిపోతుంది. ఇది అయితే ఎక్సలెంట్గా పనిచేస్తుందండి. అంటే అది పనిచేస్తుంది, ఇది పెద్దవాళ్ళకి ఇంకా బాగా పనిచేస్తుంది అనమాట. దానికి కావాల్సింది చెప్తున్నాను కదా, కరక్కాయ తీసుకోవాలి, తేనె కావాలి, ఇలా ఒక గరుగ్గా ఉన్న ఒక రాయి కావాలి. ఎందుకంటే మనం అరగ తీసుకుంటాం కదా, అరగ తీసుకున్నప్పుడు దీనిలోంచి జ్యూస్ బయటికి రావాలి. నా దగ్గర ఇలా దంచుకునే రాయి ఉందనమాట. దాని వెనకాల ఇలా ఉంటుంది. నేను దాంట్లో దీన్ని అరగదీస్తాను అనమాట. ఇప్పుడు దీనిలో కూడా కొద్దిగా నీరు పోసుకోవాలి. జస్ట్ ఒక 2 చిన్న స్పూన్లు నీళ్ళు వేసుకున్నాను. తర్వాత కరక్కాయ తీసుకుని బాగా ఇలా అరగదీయాలి. అప్పుడే దీనిలోంచి జ్యూస్ బాగా వస్తుందన్నమాట. చూసారు కదా ఎంత బాగా వచ్చిందో. దీన్ని కూడా మనం ఒక కప్లోకి తీసుకుందాం. ఇది కూడా కొంచెం ఎక్కువే తీసుకోవాలి, అంటే పిల్లల ఏజ్ని బట్టి. ఇది కూడా 1 ఇయర్ తర్వాత వాడండి. ఇది కానీ కొంచెం కరక్కాయ అనేది కొంచెం చేదు, బాగా వగరు ఉంటుందన్నమాట. కొంచెం తేనె మాత్రం ఎక్కువ వేయాలి. మొత్తం అంతా జ్యూస్ తీసుకోవాలి. నేను కొద్దిగానే తీసాను, మీకు కావాలంటే కొంచెం ఎక్కువ తీసుకోవచ్చు. ఒక స్పూన్ ఫుల్గా వస్తే చాలు. దానిలో కూడా రుచికి సరిపడా తేనె కలుపుకోవాలి. చెప్పాను కదా ఇది వగరగా ఉంటుందని, అందుకని కొంచెం తేనె ఎక్కువ కలుపుకుంటేనే మీకు టేస్ట్ ఆ వగర తెలీదు. ఒక స్పూన్ తీసుకుని దీన్ని బాగా కలుపుకోవాలి. చూసారా ఇది కూడా ఇలా వస్తుందన్నమాట. చూసారా ఎంత చక్కగా వచ్చిందో. ఇది మాత్రం టేస్ట్ చేస్తే చాలా బాగుంటుందండి. ఇది మనం కూడా యూజ్ చేయొచ్చు, పెద్దవాళ్ళు కూడా యూజ్ చేయొచ్చు, ముసలి వాళ్ళు కూడా యూజ్ చేయొచ్చు, ఎవరైనా వాడచ్చు అనమాట. ఇది కూడా చాలా బెస్ట్ హోమ్ రెమెడీ అని నేను చెప్తున్నాను, ఎందుకంటే నేను వాడుతున్నాను కాబట్టి మా పిల్లలకి. చూసారా ఈ తులసి, తమలపాకు జ్యూసు, ఈ కరక్కాయ జ్యూసు 2 కలిపి ఏదైనా వాడుకోవచ్చు మీరు. నాకు అస్తమానం తమలపాకులు దొరకవు కాబట్టి నేను కరక్కాయ కూడా వాడుతూ ఉంటాను. చూడండి ఈరోజు మా బాబుకి బాగా దగ్గుందనమాట. నేను ఇప్పుడు ఈ 2 యూజ్ చేసేస్తాను. ఫస్ట్ ఇది వేస్తాను, నెక్స్ట్ ఇది వేస్తానమాట. సెకండ్ టైము ప్రాబ్లం ఏమి ఉండదు, అలా కూడా వాడుకోవచ్చు. చూసారు కదా ఈ హోమ్ రెమెడీలు 2ను. ఇవి చాలా మంచిగా ఉపయోగపడతాయండి. ఇవి మాకు మా అమ్మమ్మ వాళ్ళ నుంచి నేర్పించారనమాట. ఇవి మేము బాగా యూజ్ చేస్తాము. చెప్తున్నాను కదా మా పిల్లలకు కూడా యూజ్ చేస్తాను. ఇంకొకటి మీకు చెప్పడం మర్చిపోయాను, మీకు తులసి ఆకులు కనుక దొరకకపోతే బేసిల్ లీవ్స్ అని ఇలా దొరుకుతాయి అనమాట. మాకు ఇక్కడ ఇవే దొరుకుతాయి. నేను తులసాకులు దొరకకపోతే ఇవి కూడా వాడతాను. ఇవి చాలా ఫ్రెష్గా ఉంటాయి, సేమ్ తులసాకులు టేస్టే వస్తాయన్నమాట. ఇవి కూడా వాడుకోండి. అంతేనండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మళ్ళీ మరో కొత్త వీడియోలో కలుద్దాం. అంతవరకు ఉంటాను. బాయ్.